মনে অয় না রে, আল্লাহ রে আল্লাহ। ও আল্লাহ। ও আল্লাহ। ও আফজল ভাই, কান্দো কেনে? ও আল্লাহ। আল্লাহ, কান্দা বন্ধ করো, দেখো আমার কিতা অইছে। আল্লাহ রে আল্লাহ। আল্লাহ। দেখো চাই। ইয়া আল্লাহ, মাবুদ, কও তে কান্দো কেনে? আমি কেনে কান্দিরাম? আমিও তো ওটা কইরাম, তুমি কেনে কান্দিরা? আমি তো কইরাম, আমি কেনে কান্দিরাম, কিতার লাগি কান্দিরাম? তুমি কেনে কান্দিরা, আমি কিতা কইতাম? তুমি কান্দিরা, তুমি জানো কিতার লাগি কান্দিরা। ওই, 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 ওই। আমি কান্দিরাম কেনে, ইখান তো আমিও জানার কথা না নি। ওই, তুমি জানো কিতার লাগি কান্দিরা? আমারে কও কিতার লাগি কান্দিরা? আমি কান্দিরাম কেনে না নি? আমি কেনে কান্দিরাম? কেনে? আমি কুন্তা জানি না, কিতার লাগি কান্দিরাম? আল্লাহ রে, আল্লাহ, আল্লাহ, আল্লাহ। দূরে বা, তোমার কওয়া লাগতো না, আমার জানাও লাগতো না। কান্দর কান্দা বন্ধ করো। ও আল্লাহ রে, কান্দনিগু বন্ধ অইতো নায় তো, কান্দনিগু কেমনে দি লিক অই গেছে। হ্যাঁ? লিক অই গেছে, আল্লাহ। হুনো আফজল ভাই, তুমি ভাবরায় তোমার কিচ্ছু অইছে, এর লাগি তুমি কান্দিরায়। তুমি একবার ভাবো, তোমার কিচ্ছু অইছে না, দেখবায় তোমার কান্দন আইবো। আরে আল্লাহ রে, তোমার ভাবার ইচ্ছা অইলে তুমি ভাবো, আমি কুন্তা ভাবতাম পারাম না। তুমি কই যাইতায় যাওগি, আমার এমনে মন মেজাজ ভালা না, আমার মনো কত দুঃখ রে, কত কষ্ট রে। ও আল্লাহ রে, ও আল্লাহ, কিতা মনো অয় না, কুন্তা না। ইশরে, ও আফজল ভাই, হাছাউ তোমার মনো অত দুঃখ নি? ওই তো, মানষর মনো দুঃখ কষ্ট আইলে তো মানষে কান্দে, ইখান আমি জানি তো। তে আফজল ভাই, একটা দুঃখর গান হুনাইবা নি? দেখবায় তোমার মন ভালা অই গেছে। ইস রে, তাইন মাগনা মাগনা গান হুনিলাইতা আন্তাজি। মাগনা নায়, তোমারে আমি চকলেট খাওয়াইমু, আমরার বাড়িত যাইও। হাছা নি, চকলেট খাওয়াইবায় নি? হাছা। তে হুনো, দুঃখর গান হুনিলাও। কথা ছিল সঙ্গে নিব, সঙ্গে আমায় নাই নিল গো, আমারে একলা থইয়া, আমারে একলা থইয়া রইল কোথায় গিয়া, জলে রইয়া রইয়া কারে দেখাবো মনর দুঃখ গো আমি বুক চিরি। সে নাস্তা ঘর বাড়ি তুকাইয়া পাই না। কই গেলে রে আফজল? আফজল? দেখো চাইন বাগনা গুতা গেল কুনবায়। ও আফজল! আল্লাহ মাবুদ, তোমার বাগনা ইগু ঘরো নাই, চিল্লাইরা কেনে, কিতা অইছে? ঘরো নাই তে গেল কই? কই গেল? আমারে কইয়া যায় নি? তোমার বাগনা যেবলা যেতা মনো করে, হে ওতা করে। হায় রে হায়, তার মনে যেবলা মনো ধরে, এবলা ইতা করলে তো অইতো না, ইতা তো আমি মানতাম নায়। কারণ অইছে গিয়া সুস্থ স্বাভাবিক ভালা মানুষ নায়, বুঝছো নি? তার ব্রেইনে কাম করে না। এ সহজ সরল মানুষ, কুন জাগাত গিয়া কিতা অইবো, দুর্ঘটনা কওয়া যায় না। গেল কই চাইন বা, অখন দেখো চাইন, আমি কই গিয়া তুকাইতাম ই ফুয়ারে। দূর অইছে, তুমি চিন্তা করিও না। ও ভাই আছে মনো কয় খের লগে খেলা। ওটার তো আমার বড় চিন্তা, কুন জাগাত কার লগে যাইবো গিয়া, কিতা করবো না করবো। আচ্ছা, তুমি যে সময় বাড়ি যাইবায়, চাইরোবায় খেয়াল করিও, দেখিও পাও নি কুনুবায়। হ্যাঁ, যাইতাম তো এক জাগাত আমি এক কামে। অখন আমার কাম ফালাইয়া তারে গিয়া তুকাইয়া আনি বাড়িত না নি? তে আর বাদ দেও, হে এমনেউ আইবো নে। হ্যাঁ? কিতা কইলা জাহানারা বানু? তোমার তো মাত কথা লাগের গিয়া তোমার মনর মাঝে কুনু দয়া মায়াও নাই। আমার পাগল ছাগল বাগনা কুন জাগাত যার, কিতা করের, কিতা কইমু? তোমার বাগনা লইয়া কুনু চিন্তাও নাই। ই কিতা কইলা তুমি? আফজলরে আমার চেয়ে বেশি মায়া করিলাও নি তুমি? ওই তো গদন মায়ার নমুনা দেখিলাম আমি, বুঝছো নি? আমার বাগনা কই গেল না গেল, কিচ্ছু কইতা পারো না তুমি। ইতা কিতা লাগাইলা তুমি? আমি কিতা তার লগে লগে থাকি নি? কেনে থাকতায় না তুমি? আরে হুনো, তুমি তার লগে লগে থাকতায় আছলায়, বুঝছো নি? তার টেক কেয়ার প্রয়োজন। অইছে, অখন থাকি তার লগে লগে থাকমু। তুমি খালি চিল্লাইবায়, আমার অকটা দেও, অকটা দেও। আমার টেক কেয়ার করো না কেনে? তখন কিন্তু দেখবায় নে। অইছে গদন মুরাদে মারলা, মাই গো মাই, মাই গো মাই। আরে হুনো, এই মুহূর্তে যদি মনাইবা চাইন না নি, আবু লুলু আল মজলুম নাই, আরবি বংশর মানুষ বেটিন্তে লাইন ধরাই দিবা বাড়িত, বুঝছো নি? কান ভরিয়া হুনিয়া রাখো। বুঝছো নি, আমার বাগনা এগুর খিয়াল রাখতায় পারো না। তুমি কি জাতর বেটি গো? হ্যাঁ? তোমারে রাখলাম কেনে আমার ঘরো? এই হুনো, আফজল বাড়িত আইলে আমারে একটু কল দিয়া জানাইয়া আইছইন গিয়া, দেখো চাইন কই যে গেল বা শুনা। বন্ধু দিলে করি মানা হইলে তোমার লাইগা সাজাই রাখছি ফুলের বিছানা। তুমি রাইখা। কান্দস কেনে? আমি কান্দি কেনে? আমি কান্দি কেনে কইলা? ধীরে, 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 বেটা, আমি তোরে শিখাইলাম, তুই কান্দস কেনে? উস্তাদ দেখা যায় আমারে প্রশ্ন করলো। আমি তুমারে প্রশ্ন করলাম কই, আমি তুমারে জিকাইছি, আমি কান্দি কেনে? ইয়া মালিক, এখন তোর কাছ থাকি আমি হিকা লাগবো, এই মুখ বন্ধ কর। এখন তোর কাছ থাকি আমি হিকা লাগবো, কুনটা প্রশ্ন আর কুনটা জিকানি। ওয়াল্লা, আমার ভালা লাগে না, তুমি যাওগি, কই যাইতায় যাওগি কইছি। আচ্ছা, তোর ভালা লাগে না কেনে? কস আচ্ছা রে। জানি না আমি কেনে কান্দিরাম, আমার কুনতা ভালা লাগে না। আমার খালি কান্দন আর কান্দন আর, আল্লাহ, আল্লাহ। ই কুন মুসিবত রে বাবা? ও বাবাজি, ও বাবা পুত, আপনে আমাকে বলেন, আপনারে কেউ কুনতা কয়েছে নি? দূর রে বাবা, তাতালি বুড়া, তুমি আমারে দেখি পাগল বানাইলাইবায়। তুমার লাগি আমি শান্তিতে কানতামও পাররাম না। এই সিধার ঘরর সিধা, তুই কেনে কান্দরে ইখান আমারে কইতে নানি? কইলে তো আমি এলাকার মুরব্বি আছি বে, হিসাবে একটা সমাধান করি দিলাম অনে। ইস রে, আইছইন আমার মুরব্বি, তাইন পাকনা মুরব্বি আইছইন। আমি আমার মুরব্বি মামুরে ছাড়া আর কেউরে মানি না। তাইন আইছইন মুরব্বি। অইছে রে বাবা পুত, তবা, তবা, তোরে আর কুনতা জিকানিত নাই। তুই কানলে কান, আছলে আছ, বুঝছস? তুই জানে চাইলে পাঁচটা ছয়টা গুত্তুম দিয়া গইর দে। তোরে আর আমি কুনতা মন্তাজ আলীরে জিকানিত নাই। ছি, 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 ও আল্লাহ, হকলটি পাগলর মেলাত মন্তাজ আলীরে ফালাই দেও নিয়া নিয়া। এরে মন্তাজ আলী বুড়া, তুমি আমারে দুইবার পাগল কইলিছো। আমি কিন্তু পাগল না, আমি ভালা মানুষ। না আব্বাজান, আমি তুমারে পাগল কইছি না, পাগল আমি। আমার হাবি গুষ্টি পাগল, বুঝছো নি? আর আমি তুমারে পাগল কইয়া ঠেকতাম নি? অইছে রে বাজু না, তুমি কই যাইতায় যাওগি। তুমার ফুড়িয়ে আগে আমারে কান্দিবার দিছে না, অখন আইছো তুমি। তুমি তাইলে সবটিন পাগল, উল্টা আমারে কইরায় পাগল। যাইতায় কই যাওগি কইছি। ওই আব্বাজান, আমি পাগল, আমার ফুড়ি পাগল, আর তো হুরুতা হুরুতা নাই। ওই দুইটা মুরগর ছাও আছে, অগুন পাগল, আর তুমি অইলা গি পাগলর ডাক্তার। তুমার লগে যে অতটা সময় নানি আমি উবাইয়া মাতছি, অউ অত সময় আমার জীবন থাকি নষ্ট, আর আমার জীবনর সময় নানি নষ্ট করার নাই। আমি যাইরাম গি, tata, bye bye, ভালা লাগলে না হুতিয়া কান্দো, বইয়া কান্দো। আইতা হুতিয়াও কান্দিরা। দেখলায়নি কিতা কইয়া গেল, হুতিয়া বুলে কান্দিতাম। বুড়া শয়তানর শয়তান কুনানর, আমারে কয় হুতিয়া কান্দিতাম। আমি কান্দিরাম কিতার লাগি, কেনে কান্দিরাম, কুনতা তো কইয়া গেল না। ওয়াল্লা, আমি কিতার লাগি কান্দিরাম রে বাজু না। এ, যে, নাই। কার ডাকে বা হুনতো। আস্তা হুবর গাঁও, উত্তরর গাঁও তুকাইয়া আইলাম, তার খবর নি আছে। ও রবিন, তুমরার বাড়ি আফজল আইছে নি? হ্যাঁ? ইবাদি গেছে না, দেখো চাইন। কই যে গেল? ও আফজল! এরে, মারুফ নি বেটা না খারাপ চাই। কিতা বা চাচা, দরকার নি? দরকার নাই বলতে রে পুত, আমার দরকার। কিতা কও বা চাচা, বুঝরাম না, বুঝাইয়া কও। এরে বেকুন্দার ফুয়া কাঁচা মরিচ। আমি কিতা তোর লগে কিতা চায়না ভাষায় মাতরাম নি, না আফ্রিকান ভাষায় মাতরাম? তুই যে আমার কথা মাত বুঝরে না? দূর হ রে বা চাচা, আমি তুমারে কই আম, আর তুমি বুঝো আমরা। উঙ্গা আমরার বেলফাইয়া রে হুন, আমি আবু লুলু আল মজলুম নাইরে চলাইস না, বুঝছস নি? নাইলে মুখর কথা তো সাত্তিবা যাইবা তুমার ফিরসাল্লো। চাচা রে বা, তুমি আন্দু অখন গুছা কররায়, আমি তুমারে কিচ্ছু কইলাম নি? তে তো বেটা অখান কইতে, অত তেনা ফারস কেনে, গুরাস কেনে, ফেসাস কেনে, শর্টকাটে মাততে। আমি তো তুমারে অখানউ কইরাম, তুমি যেখান কইরায় অখান একটু ক্লিয়ার করি কও। ইস রে বেটা, তুই কিন্তু আমার মিজাজ বুঝছস নি, একবারে গরম করি দিলে, বুঝছস নি? জানে তো কর। অইছে রে বা চাচা, আমার ভুল অইছে বালা। অখন কিতা দরকার, কিতার লাগি উবা করাইলায়, অখান কও। ও আচ্ছা, আচ্ছা, তোরে কুন দরকারে উবা করাইছলাম, ই কথা তো ভুলিউ গেছলাম বেটা। আচ্ছা, এই, তুই তো অবাদি আইরে না? অয়, দখনা গাঁও অইয়া অবায় আইলাম। তে তো বেটা বাতি যে বাক্কা জাগা আটি আইছস না নি? অয়, অয়। আচ্ছা রে হোসাইন, আমার আফজল কুত্তারে দেখলে নি অতা মুখা আইতে সময়? অউ নি তুমার দরকার? তুমার পাগল অগুরে দেখার লাগি আমারে কিতা বেতন দি রাখছো নি তুমি? দেখরায় নি বা দেখরায় নি, হি? এই, তুই তো দেখরা মাততে মাততে ওরে লাইন ছাড়িয়া গেছস গি। তোরে জিকাইলাম আমার বাগনা আফজলরে দেখছস নি, তুই দেখলে সুজা উত্তর দিবে, দেখছস। না দেখলে না করবে। ই তেরা বেরা মাতস কেনে রে, হি নিমসা ফুয়া? তুমার পাগল ইগু বাতাসর লগে দৌড়ে, ইগুরে খালি চউখে দেখা যায় না। এরে হুন, চকুর সামনে থাকি হরি যা বালা আছে, বুঝছস নি? আর নাইলে মুখর কথা কিন্তু আতো লইলিমু। আমার কিতা আত পাও নাই নি? এ কিতা কইতে চাইরে রে তুই? তো দয়ে পাও আতো লইয়া দৌড় দিমু। যেমনে মারমু বাড়ি খরাফর ফুয়া দেখরা নি দেখরা, তার দয়ে পাও আতো লইয়া দৌড় দিত। হারমানর হারমান। এরে রে বেটা, দেখবে তো যেদিন সেবে পাইমু, সন্নারি মারমু বাড়ি। উঙ্গা খবিস খানোর, দেখো সাইন বা শুন না। হাঞ্জা অই যার গিয়া, এগুরে গিয়া কই তুকাইতাম। হ্যাঁ? বেলু আলি যার, বেলু আলি। আল্লাহ। কুন্তা ভালা লাগে না। বারে দুঃখ দেখে সবাই ভিতর আমার জইলা ছাই। তুই বন্ধু আছাড়া এখন রে আমার আপন বলতে কেহ নাই। বারে দুঃখ দেখে সবাই ভিতর আমার জইলা ছাই, ভিতরে আমার বড় কষ্ট রে। পরের দুঃখ দেখে সবাই। কিতা বা মতই ভাই, তুমি ইনো বইয়া বইয়া কিতা করো? আচ্ছা, তুই কিতা, তুই কান্দস কিতার লাগি? ক চাই ভাইরে, কান্দস কেনে? আমি কান্দি কেনে, তুমি কইলাও চাইন। এই বুড়বক, তুই কান্দস কেনে আমারে ক চাই। আরে সোনা রে, আমি কান্দি কেনে, আমি অখানউ তো তোরে জিকাইরাম। আচ্ছা, তুই ইনো বইয়া কিতা করস, অখান আগে ক। আমি তো এখন সুখের সাগরো আছি, ওয়ার্ল্ডো চক্কর দিরাম, বুঝছস নি? আপাতত আছি আমি রাজধানী প্যারিস, প্যারিস, ও ইটালির প্যারিসো আছি। তুই কান্দস কিতার লাগি? অখান তো আমারে বালা করি বুঝাইয়া ক, ক্লিয়ার। আমি কান্দিরাম কেনে? আমি কান্দিরাম কেনে? কেনে আমি কান্দিরাম? জানি না, কুনতা জানি না, আমি কেনে কান্দিরাম? আমার খালি কান্দন আরে বা সোনা। ও আল্লাহ, এ মতই ভাই। বুঝছি, বুঝছি রে আফজল, তোর রোগটা বড় জটিল। হাই পাওয়ারের ঔষধ খাওয়ানি লাগবো তোরে। কিতার ঔষধ? ই ঔষধ খাইলে আমার কিতা কান্দন থামি যাইবো নি? ই ঔষধে রে ভাই দুই লাখান কাম করে। হয় তুমার কান্দা অটো অই যিবো, আর নাইলে কান্দা একবারে থামি যিবো। তে আমারে ও ঔষধ খাওয়াও না কেনে? আমিও তুমার লগে ঘুরাত যাইতাম। ই গাঁওত জানি ঘুরতে ঘুরতে আমার আর বালা লাগের না রে মতই ভাই। ইখান ডিপেন্ড করে রে ভাই, তুমার ধৈর্য ক্ষমতাটা কেমন। দেখ, তুই আমারে, ওই যে আমারে দেখ রে, আমার ধৈর্য ক্ষমতাটা খুব বেশি, এর লাগি আমি ওয়ার্ল্ড ভ্রমণ কররাম, বুঝছস নি? ওয়ার্ল্ড ভ্রমণ। তুই তো বেটা অইলে পাগল, তোরে খাওয়ানির পরে যদি উল্টা পাল্টা করস, পরে তো কেসো আমারে ফাঁসাই দিবে। না বে, তুমরা খালি আমারে পাগল কও, খালি পাগল কও, আমি পাগল নায়। চুরে যেলা স্বীকার করে না, হে যেন চুর, ঠিক পাগলে তদ্রূপ স্বীকার করে না, হে যেন পাগল। ও আল্লাহ রে, আসাউ বে, আমি পাগল নায় বে, আমি পাগল নায়। আচ্ছা রে ভাই, আচ্ছা, অইছে, অইছে, তুই পাগল নায় বালা, পাগল নায় বালা, কান্দিস না তুই। ওই, অখন তুই আমারে কান্দন বন্ধ করার নানি ঔষধ দিলা। ঔষধ তো দিতাম, ঠিক আছে। রক্ত জবা টেকা আছে নি তুমার টাইন, টেকা? টেকা? কত টেকা কইলা? ধর, 200-300 টেকা অইলে অইযিবো। ইয়া মাবুদ, আমি অত টেকা পাইতাম কই? আমি জীবনে অত টেকা চউখে দেখছি না। আমার গেছে নানি মাত্র 20 টেকা আছে, চকলেট খাওয়ার লাগি। আচ্ছা, ঠিক আছে, অগুইন দে। আমি তোরে যে জিনিস খাওয়াইমু, বুঝছস নি? ই জিনিস খাওয়ার পরে ইনশাআল্লাহ তোর আর চকলেট ফকলেট খাওয়া লাগতো নায়। এই ল, টেকা আছে মাত্র 20 টেকা। দেও, দেও। কই গেল কি? ও এমন এক জিনিস, ও এমন এক জিনিস তুমারে আমার দিলাম। ঔষধ দিলা। ঔষধ অই, ওগু ঔষধ, বুঝছো নি? এমন এক জিনিস দিলাম তুমারে, তুমি খালি ভ্রমণ করবায়, বালা বালা খাইবায়, বালা জাগাত গিয়া বইবায়, সবতা করিলিবায়, ওগু খাইলে ঔষধ। অগু নি না রে সোনা, আমার মামুয়ে কইছে না, ইতা সিগারেট, আর ইতা খাইলে বুকো বেদনা করে, মানুষ মরি যায়। তোর বুকো বেদনা করে তো সিগারেট খাইলে না, এগুর ভিতরে ঔষধ আরাইবে, পাগল, ঔষধ আরাই। খা। অগুর ভিতরে ঔষধ নি? অয়, ওয়া। খা। আইজা। আগুন নয় ওই মুখে দি। আরে বাবা, উল্টা, পুরা। উল্টাই আনি। পরের দুঃখ দেখে সবাই, ভিতর জইলা হইল ছাই। টান দে, টান দে। আল্লাহ। ওই এক ডোজ খাইলা। আর এক ডোজ খা। আল্লাহ। বালা করে খাও, বালা করে খাও। আর এক ডোজ। ডোজ খাও, ডোজ খাও, ডোজ খাও। ডোজ খাও। খাও, খাও, খাও। আল্লাহ, আল্লাহ, আল্লাহ। আমার কান্দন আর বাড়ি গেছে রে, আমার তাই রে। আর টান দিলে ভালো হইবে। না, আমার টান না, দে, দে, আর টান দে। ও, দে, আপনি। দে। ওয়া আল্লাহ রে, আল্লাহ, আল্লাহ, আল্লাহ। ওয়াল্লাহ, ওয়াল্লাহ, আল্লাহ, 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 আল্লাহ। ও, সিনাই ঘুরে এখানে। ওয়াল্লাহ, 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 ওয়াল্লাহ। ওয়া, কই গেছে কিনা শুনি? ওয়া, আল্লাহ, আল্লাহ, হইতো না। পপি, ও পপি। জি আব্বা। ও ভাই, আয় বেটি, ভাই, আয়। আল্লাহ মাবুদ। কিতা আব্বা? ও বেটি, তুই কিতা বারইয়া গেছলে নি বাড়ি থাকি কতবার? ওই আব্বা, চামেলিতার বাড়িত গেছলাম। তাই নাকি সলিতার আচার বানাইছে, যে মজা অইছে। তুমি খাওয়াত বলে তুমারে এক জারা দিমু। দূর বেটি পাগল, তুই তোর মার লাখান অই গেছস বদলা। তোর মায়ে আচার যে বালা পাইতো, যে মজার আচার বানাইতো, বুয়ামর উপরে বুয়াম আচার ঘরো তো আছিল। আমি একদিন চুরি করি খাইলছি, তাই রোদিত নানি হুকাইছে, কাঁচা রইছে, কইছে আর দিতাম না। আমি চুরি করি খাইলছি, হায় রে হায়, কি দিন আছিল আর অখন কি দিন আইলো। অইছে রে বা, ই মাতো আর যাইও না, ইতা মাতে তুমার মন খারাপ অই যায়। সারাদিন ঠিকঠাক থাকো, আর আম্মার কথা মনো করিয়া বাদে মন খারাপ করিল। এমনে অয়নি রে মাই, তোর মার খিয়াল আমার বায়দি খুব বেশি থাকতো, বুঝছস নি? আমি যখন কুনু জিনিস লইয়া নানি চিন্তাত বই, তখন তোর মায় আইয়া আমারে সাহস দিত, পরামর্শ দিত। আফসুস গো মাই, তুই তোর মার মায়া পাইলে না বেশি। অইছে, ইতা মাত মাতিয়া আর মন খারাপ করিও না। আমার মা নাই তো কিতা অইছে? তুমার মা তো আমি আছি নানি। ওই গো মাই, এর লাগি তো বাবা অতদিন বাঁচিয়া আছি বেটি। তোর মার দুখ যখন মনো অয় আর তোর বায় চাই নানি, আধা দুখ পানি অইযায়। অইলে গো মাই, বাবার ঘরো কয়দিন থাকবায়? তুমি অত শিয়ান শক্ত অইছো, তুমারও তো বিয়া দেওয়া লাগবো। ও আব্বা, তুমারে থইয়া আমি কুনানো যাইতাম নায়, সারা জীবন তুমার গেছে থাকমু। হুনো পাগল ফুরির মাতে রে, বাপর ঘরো জন্মিছো নানি, বাপর ঘরো হারা জীবন থাকতায় নায় গো মাই, ফুরি অইয়া জন্ম লইছো দুনিয়াত, বুঝছো নি? একদিন জামাইর ঘরো যাইতায় অইবা। আমি গেলে কি তুমি একলা অইযিবায় রে বা? বুঝো না কিতার লাগি? আমি বিয়া বইতাম না। আর হুনো, যদি বিয়া দেওয়াও লাগে, তে ঘর জামাই দেখিয়া বিয়া দিবায়। আমি তুমারে থইয়া কুনানো যাইতাম নায়। অইছে, অইছে, অত মাত না, পাকনামি মাত বন্ধ করো। আচ্ছা, ও বেটি, রান্দা অইছে নি? আমি আবার খাইয়া তুরা জিরান লওয়া লাগবো, আস্তা বন আটি আইছি গো মাই। ওই আব্বা, ভাত রান্দা অইছে, সব তো অইছে। আও, তুমি আও, ভাত খাইতায়। না বেটি, আমি গোসল একটা করি আই, ডুব এটা না দিলে শরীর যাও, যাও। লুঙ্গি, না, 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 ঘাট পারো মেলা আছে। আচ্ছা, মেলা আছে না, যাও। যা, যাও গো মাই, যাও। যা, ভাত লো বাবা, লই যাও, লো, লো। চলিতে চলন চলে না, দিনে দিনে অলস অই, আগের বাহাদুরি মন্তাজর গেল কই। মাথায় ওগুড়া আর তখন আর নি কুন্তা মনে অর না। ওয়াল্লা। ওয়াল্লা। সব তাই গুড়ার। কুন্তা মনে অর না। ওয়াল্লা। কিতা বেটা, জোর? কই আছলে তুই? আর কান্দস কেনে? আমি কান্দি কেনে? এই বেটা, তুই কান্দস কেনে? তোর কিতা অইছে? আমারে জিকাস কেনে এই কথা? আমার তো কুন্তাও মনো অর না, আমার খালি কান্দন আর কম, আমি কান্দন না। তোরে কেউ মারছে নি? জানি না। কুদাইছে নি? জানি না, জানি না। গাইল্লাইছে নি? জানি না। আল্লাহ মাবুদ, তে তুই জানোসটা কিতা? আমি কুন্তাও জানি না, কুন্তাও জানি না। ওয়াল্লা, ও মামি গো। এই, এই, চুপ, কান্দন থামা। ক কিতা অইছে? তুই না কইলে আমি বুঝমু কিলা? আগে ক কিতা অইছে? আমি কিতা কইতাম? কিতা কইতাম আমি? ও খোদা, আমারে তুই কুন্তা কওয়া লাগতো না। আমি তোর মামারে কল, আমি অখন তোর মামারে কল দেই। তান পাগলে তাইন গেছে উবা। অখন পাগল বানাইলাইছো। ওয়াল্লা, আমার কুন্তা মনো অর না, তে আমি কিতা করতাম? হ্যালো? ওয়াল্লা। এই, কই গো তুমি? ও ভাই, আও চাই। ইগে খালি কান্দের, কুন্তা করো না। আও সকাল বাড়িত আও। ওই, হুনরায় নি কান্দন, আও। তুমি আইয়া জিকাও, আমারে তো আর কুন্তা কর না। উল্টা কয় হে কান্দে কেনে। না, কেউ মারছে, কি কুদাইছে, কুন্তাও হে কয় না। আল্লাহ মাবুদ, খালি কান্দের। আমি আর পারলাম না, তুমি তাড়াতাড়ি বাড়িত আও। আচ্ছা, আচ্ছা। ওই যে ফুতা গো না। না, ঘরো যাইতাম না। আয়, লক্ষ্মী বাবা, না, পারতাম না, তুমি যাও। খাইতে নি তুই? না। তে তুই থাক, আমি তোর বাবারে কই। ওয়াল্লা। পারতাম না যাইতাম। কুন্তা মনো অয় না কেনে, আল্লাহ। চিতাম, আমার বাগনারে কুনুগিয়ে মারছে। নাইলে আমার বাগনা ইলা কান্দে ফোন দে না তার মামির আতান। যেছা আল্লায় মারুক্কা। আগে আত কাটমু, আমার কলিজার টুকরা বাগনারে মারছে। হে, হে বেটা, কান্দস কেনে, কিতা অইছে তোর? আমি কান্দি কেনে? হে? তুই কান্দস কেনে, ক আমারে, কিতা অইছে? আমি জানি না কেনে কান্দিরা। জানে ওলান কর রে, বাস, বাস। তুই যদি জানোস না কেনে কান্দিরে, বুঝছস নি? তাইলে কান্দস বা কেনে ক চাই? আমি কেনে কান্দি? কিতার লাগি কান্দি, কিতার লাগি কান্দি, আমি কুন্তা জানি না। জানে কর রে বেটা, যত সময় কইছ না, তুই কিবার না, আমি, তোর ভিতরে আমি, মারা। কইলা, কইলা কেনে কান্দি? ইয়াল্লা, ইয়াল্লা, কইলা কেনে কান্দি? কি কইছে? ইতা করায় কেনে বাচ্চাগুলোর লগে? এই, থামানি বন্ধ কর। ইতা করতাম না, তে করতামটা কিতা? তুমিও কও চাই নি? কিতা অইছে না অইছে কয় না, খালি ফেমায়। ইখান তো আমি তুমারে ফোনও কইলাম, আমারে হে কুন্তা কয় না, উল্টা আমারে প্রশ্ন করে, হে কেনে কান্দে। জানে ওলান কর রে, শুনা বেটা, আফজল, তুই খাইবে নি না খাইতে কয়টা ছাড়তে? ও মা বুঝি তুমি আমার লগে ইতা করো কেনে বা? তে কিতা করতাম, মাত তুলিতাম নি। ইলা কুদাইয়া কুন্তা অইতো না, তারে বালা করি বুঝাও, এমনে হে বুঝবো নে। হায় রে হায়, আর কিলান বালা টিকে বুঝাইয়া কইতাম, আচ্ছা। এ বেটা আফজল, এ বেটাই। কিতা অইছে রে বা, মামারে খুলাসা করি ক রে, এমনেও যে টেনশনর মাঝে মামুরে রাখছস, ক রে বা। আমি মনো করতাম না, মামা, মনো করতাম না। যাও রে, দুখ জানে ওলান কইরা গিয়া দেখো চাই না বেটা। চেষ্টা কর, চেষ্টা কর, মনো অইবো তোর। দেখো চাইন বা শুনা, কুন এমন এক মুসিবতর মাঝে পড়লাম বেটা। আচ্ছা, আরো জোরে চেষ্টা কর, আর যদি তোর যদি চেষ্টা করতে করতে যদি মনো অয় না, তাইলে অখান মামুরে ক চাই, তোর আইজকু বাড়ির থাকি বারইয়া যাবার পরে কার কার লগে দেখা অইছে রাস্তার মাঝে? কার লগে, কার লগে, কার লগে, কার লগে? মামুজি, মনো অইছে, মনো অইছে। আমি যেন রাস্তা মুখা যাইরাম নানি, বাদে মতই ভাইর লগে নানি আমার দেখা অইছিল। তাইন কইরা কান্দস কেনে? তার মানে আমি আর বুঝতে বাকি নাই। ও গঞ্জুরি মতইও তোরে মারছে, আফজল। আয় আমার লগে এই মুহূর্তে আয়। আজকু তার একদিন না আইলে আমার একদিন, বুঝছস নি? আমার বাগনারে মারিলো। আজকু দুনিয়ার থাকি কিবান তানরে তুলিলে হালার বেটার। এরে ইলা আন্দো, তার কথা ফাল দিও না। আগে বুঝো ব্যাপারটা। আর ইখানো বুঝাবুঝির কিতা, হে? আমার বাগনার শরীলো আত তুলিছে রে হুনো। আজকু তার আত কাটিয়া নি গলার লগে ঝুলাইয়া থই দিমু। আফজল আছে রে। মামা, আমার কথা তো আরে বেটার কথা হুনাইতে বা আছে। আগে বুঝো বিষয়টা। দেখো চাইন, আল্লায় জানেন কি আবার কোন মাইর লাগাই। এসো ভাই, অন্তর আমার হইল ছাই। বারের দুঃখ দেখে সবাই, অন্তর আমার হইল ছাই। তুই বন্ধু আছাড়ায় আমার রে, আপন বলতে কেহ নাই। তুই চইলা গেলি। কত বছর মনে হয়। এই, এই, উঠ, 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 উঠ। এবে, এই বেটা, ফেমাইস না। এই, আমার বাগনারে কিতা করছস? এই বেটা খেগু, তুই কিতা করছস না অখান ক চাই? আচ্ছা, আমি কিতা করছি না? হায় রে হায়, অলান বিলাইয়া মাতিস না রে, রে, এনে ঠাস করি মারমু খান চট্টির মাঝে। তুই আমার বাগনারে মারছস কেনে ক চাই? কুন অপরাধ করছে আমার বাগনায় তোর লগে? আমার বাগনা যদি কুনু কিছু করিয়া থাকে মে, তাইলে তো আমার টাইন দিতায় বিচার, আমি বিচার করলাম নে। নাউজুবিল্লাহ, ওয়াস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, ওয়া। আমি তুমার বাগনারে কেনে মারতাম, কও চাই? এই বেটা, তুই যদি আমার বাগনারে যদি মারস না, তাইলে আমার বাগনা কান্দিয়া গিয়া বাড়িত গিয়া তোর নাম কেনে কইল, ক চাই? কিতা রে আফজল? ও আফজল, তুই কইলে নে নি? বুঝলাম না রে মতই। তুই তার লগে কিতা মাতস? এই বেটা, আমার লগে মাত। তুই কিতা কবার কথা কইলে তারে? আসলে আমি তারে মারছি না তো। জানে কর রে বেটা, এই, মারছস না তে আমার বাগনারে কিতা করছস অখান ক আগে। আরে বাবা, আমারে তো কইবার লাগিতায়, আমি আগে শেষ করি। আচ্ছা রে বাবা, তার কইলা হুনিলাই। আমি বওয়াত আছলাম, এমনেউ বই থাকছি রে বাবা, ভালা লাগের না। হায় রে হায়, এ বেটা, ই রাবা উনির কেসে ছাড়িলে কেনে, তোর হিস্টোরি জানতাম কইছি নি আমি। ও বাবা রে, আমারে আগে কইবার দেও তে, ও হিস্টোরির মাঝে সবতা আছে। আচ্ছা রে বাবা রে, ফুত রে, বতাই রে, তাড়াতাড়ি কইলাও, বুঝছো নি? সময় নষ্ট করিও না, রাগ খুব বেশি মাতার। ও আমার গালাবায়দি কাইন্দা কাইন্দা যার, তারে ডাকিয়া আনলাম, আইনা বওয়াইলাম। এ আফজল, কান্দস কেনে রে? কুনু উত্তর নাই রে বাবা। উল্টা আমারে জিকায় বা, হে কান্দে কেনে? ও আমি বুঝিলিছি সবতা, বুঝিয়া তারে কিতা করলাম, ডোজ একটা খাবাইলাম, বুঝছইন নি? হ্যাঁ? মানে কিতা? মানে অইলো রে, আমার হতা দুইটান দেওয়াইলিছি, বুঝছইন নি? মনে করছি দেওয়াইলে কান্দা থামবো, এখন তো দেখি তার কান্দার আরো স্পিড বাড়ছে। কও চাই আমি কিতা করতাম? কিতা রে মতই, তোর তো দেখরাম সাহস বউত লাম্বা অইগেছে, লাম্বা অইতে অইতে একবারে হুমায়ুন চত্বর থাকি ভৈরব পর্যন্ত গেছে গিয়া গেলাম বাচ্চা। তুই আমার বাগনারে গাঞ্জা খাওয়াইছস, এর বাদে মারছস আইজকে রে বেটা, তোরে খাইছি আমি। চাচা, তুমি উবাও রে বা, উবাও। তারে বালা করি জিকাও, আমি তারে মারছি না। বিশ্বাস না অয় জিকাইলাও আবার। কিতা রে আফজল? হে তোরে মারছে না নি? ক চাইন খুলাসা করি। না বা মামুজি, তাইন মারছইন না তো, খালি অতা খাওয়াইছইন না নি। আর কইছইন অইতা খাইলে খালি ঘুরতাম পারমু। অতা খাইছি, তাইন মারছইন না। কবে যে মানুষ হবে রে আনাড়ির বাচ্চা, তাইলে তোরে মারছেটা কে গিয়া? কেনে কান্দিরে ক চাইন? কার লগে তোর রাস্তার মাঝে দেখা অইছে ক চাইন? আর কার লগে দেখা অইছে, কার লগে দেখা অইছে? ওই বা মামুজি, মনো অইছে, একবার নানি মন্তাজ আলীর লগে দেখা অইছে, আর একবার বেটার ফুরির লগে দেখা অইছে। আমার এখন মনো অইছে। তার মানি তোরে মন্তাজে আর মন্তাজর ফুরিয়ে মারছে না নি রে? আজকে মন্তাজ আলী সিদ্ধ অইছে, একবারে ছাত্তিদি বাড়িয়ে তানরে লাল করি ফালাইমু ফিরচালি উরচালি। আজকে বুঝতাম মনাই কুন জিনিস, মনাইর বাগনার শরীলো তাইন আত তুলিলছইন ফুরি লইয়া। আছইন আফজল আমার লগে ইয়া। আজকে মন্তাজে বুঝবো মনাই কুন জিনিস। বাবাজি, আমি যাইতাম পারি? খালাস? তুমি যাইতায় পারো না, খালাস নাই রে হুনো। তুমারে পরে ধরমুনে, বুঝছো নি? আমার বাগনারে মারছে। আচ্ছা রে বাবা, আচ্ছা। এবার দৌড় মারছিলে কেনে? আমার কথা দৌড় মারছিলে, ছাত্তিদি বাড়ি বাড়ি সন্না ফাটাইল বাবা দিয়া। আমার কথা হুনো তো, মন্তাজ আলীর কথা কই তুমারে। আল্লায় বাঁচাইলা আজাবের হাত থনে। বারের দুঃখ দেখে সবাই, অন্তর আমার জ্বইলা ছাই। তুই বন্ধু আছাড়ায় আমার রে, আপন বলতে কেহ নাই। আস্তে আস্তে ডাকো। এই, দেখো, খাড়া, হে মাইস না। কি মন্তাজের বাড়িত দিছে? হে মন্তাজের, হে মন্তাজের নি। না, করো, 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 এই। দৌড় দিলে, দৌড় দিলে, দৌড় দিলে। হে মন্তাজের নি, এই মারি গেছে। ইয়াল্লা, ইয়াল্লা, কিয়া, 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 কিয়া? কিতা বে, আমি আরো কই রমুজর কুত্তায় চাইরটা বাইচ্চা দিছে, আমার বাড়িত বাইচ্চা ইগুন আইলো কিলা? কিয়া, কিয়া, আবার ডর কিয়া, কিতা মারাইলে? কিতার লাগি আইছত ক বে, মাথা ঠান্ডা কর। হেই, হেই, মারতাম নি হেবা, হ্যাঁ? আজকে রে বেটা, তোরে কিতা দিলা হরমুর রে। ইয়া আল্লাহ, ইয়া আল্লাহ, মনাই, শান্ত, শান্ত, শান্ত। কিতার লাগি চিল্লা চিল্লি করলে আমার বাড়িত আইয়া অখানতা কও? এ বেটা, এই শান্ত তো আছি। অখন তো খালি মাতিরাম, ছাতি তো অখনো তুলছি না, বুঝছস নি? কেনে মাততায়? আমি কিতা করছি? কিতা করছিস জানোস না? তুই কিতা করছিস জানোস না? এই, এই, এই বেটা, হ্যাঁ? আমার বাগনা সরল কুত্তা, বুঝছস নি? আমার বাগনা কুনু মানষর আলিত যায় না, ফলিত যায় না, গাঁওর মানষে লাগইন আমার বাগনা কুত্তার লাগি। আমার বাগনার লগে লাগতে লাগতে অখন তুমরা বাপ পুড়িও লাগরায়, বুঝছো? হ্যাঁ। ই তালিকাত তুমরার নামও উঠি গেছে। এই বেটা, তুই কান্দস বাবা, বুঝি তুমি তো কিতা মাতলি? ও চাচা, আপনে ইতা কিতা মাতইন? ই তালিকাত আমরা আছি, ইতা কিতা কইতা চাইরা আপনে? কিতা আর কইতাম, বুঝো না নি গো মাই, টিয়া কইলে ঠাঙ্গার বাজার যাইতায় বেটি। এরে, হুনো চাইন গো মাই, তুমি আর তুমার বাপে কও চাইন আমার সহজ সরল বাগনারে ইলা মারলায় কেনে? কও চাইন, ইগে কিতা দুষ করলো? ওলা যে মারলায় তুমি। ইগুতার লগে কেনে লাগে, ইগুর মা নাই, এতিম। ওগুরে তুমি ওলা, ওলা ফাল্লাই নি মারতায়। এমন তো জলদি, কও চাইন। কেনে মারছস? কুন অধিকারে? আমার বাগনা যদি কুনু দুষ করিয়া থাকে, আমার কাছে বিচার দিতায়। দেখেন নিজর আতে মারলাম অনে তারে, বুঝছইন নি? আমি তো বিচারি আছলাম বেটা মন্তাজ। কেমনে মারলে রে বা মন্তাজ? এ মনাই, তোর হুশ জাগাত আছে নি? তোর বাগনারে মারলাম কই? তোর বাগনার লগে রাস্তাত আমার দেখা অইছিল। দেখলাম মে মে ইয়ালর লাখান উড়ি দিয়া কান্দে। কইলাম, "বাজান, তুমার কিতা অইছে? কেউ তুমারে মারছে নি? আমরারে কও, আমরা বিচার করিয়া দিমুনে।" উফতা আরো আমারে 14 খান হুনাইলো। ইনো তোর বাগনারে আমি মারলাম কই থাকি? দেখাইয়া দে চাইন আমারে। হেই বাগিনা, মারছি নি রে তোরে? ওই, ওই, আমার লগেও দেখা অইছিল রাস্তাত আফজল ভাইর। দেখলাম তাইন কান্দিরা, বারবার জিকাইলাম, "কিতার লাগি কান্দো, কিতার লাগি কান্দো?" তাইন কইন, "আমি জানি না, আমি জানি না।" আমি বউত চেষ্টা করলাম, খালি কইন জানইন না। পরে তাইন আমারে একটা গানও হুনাইলা, মারলাম কই আমি? সিধা যুদি অইন আফজল ভাই, তারপরেও আমি তাইনরে সম্মান করি। অইছে রে গো মাই, তুমি তো আর হুয়াক বাটিও না রে হুনো। বাদে সারা ডাইল উল্টাই ফেলাই দিবা। তুমি আর তুমার বাপ যেহেতু অত সাধু সন্ন্যাসী, তাইলে আমার বাগনা তুমার তনে কথা কেনে কয়? এ মনাই, এরে মাথা ঠান্ডা কর, কিতা বুঝাইতে চাইরে ডাইল উল্টাই লিবে কইয়া? শাকেরার মায় জুল দেয় অখান না কিতা? আমরা তোর বাগনারে মারছি কি না, তোর বাগিনারে জিকা কর। আচ্ছা রে বা মন্তাজ আলী, তুরা দম ল, এই, তারার কথায় তো বুঝা যার তোরে মারছে না তারা। তুই হাছা ইমানে ক চাইন, তারা তোরে মারছে নি? ও মামুজি, তারা মারছে না তো, আমি কইছি তারা দুইজনর লগে আমার দেখা অইছে। বাকি খান হুনার আগে তো তুমি আমারে লইয়া আইলা কুত্তার লাখান দৌড়াইয়া। কিতা? ওলা, ভাই, ওলা, ভাই, ওলা, মারিও না। ভাই, কুড়ি, আমারে বাড়ির থাকি লইয়া আইছস সামনে দিয়া ঘুরাইয়া ঘুরাইয়া, হে? অখন উঠিয়া কইরে তারা মারছে না, দেখা অইছে, খারাপ ভাই। মেলাইও না আমি। অত সময় থাকি কইরাম, কে মারছে, কে মারছে, খালি মেলাইরে। মুখর মাঝে মেরা ফিটে হারায় তো ইচ্ছা, কছ না কে মারছে, অখন আরক বাড়িত ইয়া মাইরান যাইরাম আমি। কিতা কইতাম তুমারে আমি? আমি ডরাইয়া কুন্তা মাতিছি না তুমার লগে। এর আগে তুমি আস্তা রাস্তা আমারে কুত্তার লাখান মারি মারি লইয়া আইছো। যাও রে নসিব, এ বেটা। তোরা যেহেতু রে মাইলে না, ওরা কেউ মারছে না, তাইলে কেনে কান্দিরে কানকা, ক চাইন রে বা। আমি কেনে কান্দি, কেনে কান্দি? ইয়া আল্লাহ, মামুজি, অখন মনো অইছে আমার। অত সময় আমার মনো অইছে না রে সোনা, ওই যেন গফুর তাই না, তারা ফুটবল খেলের, আমি কইছি আমারে নাকি। তারা কয়, "না, না, তোরে নিতাম না, তুই আড়ুয়া পাগল ছাগল, তুই আত পাও ভাঙ্গিলাইবে।" ও আমি নানি মনর দুঃখে কষ্টে কান্দিরাম গো মামুজি রে। ও আল্লাহ রে, অত সময় মনো অইলো না কেনে? ও আল্লাহ। জানে ওলান কইরা রে বেটা রে, তোর রক্ত দিয়া গোসল করিলতাম এ বেটা। উঙ্গা পাগলর বাচ্চা হাগা ডাল্লু। তুই আগে ইখান আমারে কইবে না নি, কেগুন তোর লগে খেলাত যাইতে আছলে, ওতা খেলাত নিছইন না তোরে, ওতার লাগি কান্দিতে। অখন যে আরো মানষর বাড়িত গিয়া শরম পাইরাম। আমি তো কইতামউ চাইছি, তুমি হুনবারও সময় দিছো না আমারে। আমি তুমারে ডরাইয়া কইছি না, এর আগেও আমারে টানি টানি লইয়া আইছো তুমি। দূর বেটা, বিশ্রাম আনিস না, আর বুঝছস নি? মনাই, দুষ আসলে তার না, সব দুষ তুমার। তুমার উচিত আছিল, এ যে কানছে, তুমার বিষয়টারে বুঝিয়া শুনিয়া পরিষ্কার অওয়া, এর বাদে নানি তুমি বুঝি শুনি পদক্ষেপ নেওয়া। কিন্তু তুমি ইতা না করিয়া বাগনার কথা হুনিয়াও ফাল মারি নানি দৌড়ি দৌড়ি আইলায় মানষরে জিকা করাত, ইটা তুমার উচিত অইছে না। হুনো, কুনু কিচ্ছু যুদি অইয়াও থাকে নানি, আগে বুঝিও, জানিও, পরিষ্কার অইয়া, এর বাদে যেতা করো চিন্তাধারা করি করিয়া, নাইলে শরম পাইবায় মিয়া। কথায় আছে নানি, ভাবিয়া করিও কাজ, করিয়া ভাবিও না।